엄마. 성게국수와 전복죽을 시켰어요. 냄새 좋아. 와우, 이것이 성게. 성게. 바위에 꼭 탔어요. 여기 사진 찍어줘. 비 오는 날에는 이 자리. 천년 된 비잖아. 이야, 천년? 천년 전에 뭐 했지? 누구신가? 내 서방? 아닌가? 맞다. 아이 사람 아니? 이씨. 호스트?
식당. 맞아, 영석이잖아. 우리 미니 오빠가 이게 먹고 싶어서 비슷하지만 여기 한번 먹어보고 싶다고. 어떻게 먹는 건가요? 젤리를 접시든 평평한 이렇게 여기 잘라. 아니 한번 읽어볼래? 거봉 젤리를 접시 등 평평한 곳에 바르게 놓고 명상과 심호흡을 통해 마음의 안정을 취한 다음에 이쑤시개 등으로 거봉 젤리를 순간적으로 찔러내래. 영상을 잡아야 이야. 먹어보겠습니다. 맛있잖아. 완벽.